హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు అవర్ యూట్యూబ్ ఛానల్. ఈ వీడియోలో మనం కంప్యూటర్ అసెంబ్లీ గురించి తెలుసుకుందాం. మీ సొంతంగా మీరే ఒక సిస్టమ్ని ఎలా రెడీ చేయాలో వీడియోలో చూద్దాం. ఇంతవరకు మన ఛానల్ని సబ్స్క్రైబ్ చేయకపోతే సబ్స్క్రైబ్ అండ్ లైక్ చేయండి. మీ ఫ్రెండ్స్ అండ్ ఫ్యామిలీ మెంబర్కి షేర్ చేయండి. ఓకే, టాపిక్లోకి వెళ్దాం. ఫస్ట్ మదర్బోర్డు పార్ట్స్ అండ్ చూద్దాం. ఇది మదర్బోర్డు. దీన్ని ఏటీఎక్స్ మదర్బోర్డు అంటారు. ఓకే, ఇది ఏటీఎక్స్ మదర్బోర్డు. ఇది ప్రాసెసరు. ఇది i3 ప్రాసెసరు, థర్డ్ జనరేషను. ఇది PS/2 పోర్ట్స్ అంటారు. వీటిని PS/2 పోర్ట్స్ అంటారు. గ్రీన్ కలర్ వచ్చి మౌస్, పర్పుల్ కలర్ వచ్చి కీబోర్డ్కి కనెక్ట్ చేస్తారు. పాత ఓల్డ్ వర్షన్లో కీబోర్డ్ మౌస్ అనేది ఈ విధంగా ఈ పోర్ట్స్ అనేది వచ్చేవి. 6 పిన్స్ ఉంటాయి దీంట్లో. ఓకే, ఇది విజే పోర్టు, విజే కనెక్షను. మానిటర్కి కనెక్ట్ చేస్తాం విజే పోర్టు. ఇది HDMI పోర్టు ప్లస్ 4 USB పోర్ట్స్. ఇవి వచ్చి 4 USB పోర్ట్స్. ఇది ల్యాన్ పోర్టు. మన ఇంటర్నెట్ కనెక్ట్ చేయాలంటే రూటర్ నుంచి కేబుల్ ఈ పోర్ట్కి కనెక్ట్ చేస్తాం. దీన్ని ల్యాన్ పోర్ట్ అంటారు. ఇది ఆడియో ఇన్ అండ్ అవుట్ ప్లస్ మైక్. దీన్ని PCI ఎక్స్ప్రెస్ స్లాట్ అంటారు. గ్రాఫిక్ కార్డ్ కానీ లేదా ఒక ల్యాన్ పోర్ట్ కానీ, ఈ ల్యాన్ పోర్ట్ కానీ పనిచేయకపోతే ఎక్స్టర్నల్ కార్డ్ అనేది ఉంటుంది, ల్యాన్ కార్డ్ ఉంటుంది. ఆ ల్యాన్ కార్డ్ని దీన్ని అటాచ్ చేస్తే ల్యాన్ని ఇక్కడ నుంచి కనెక్షన్ అనేది ఇవ్వచ్చు. ఇది డిమ్ స్లాట్. యాక్చువల్ ఇది ర్యామ్ స్లాట్ అంటారు. ర్యామ్ స్లాట్ అనకూడదు, దీన్ని డిమ్ స్లాట్ అనాలి. ర్యామ్ని ఇక్కడ దీంట్లో కనెక్ట్ చేస్తారు, చూపిస్తాను. ఇది పవర్ కనెక్టర్ 24 పిన్ ATX పవర్ కనెక్టర్ 24 పిన్. ఇవి సాటా పోర్ట్స్, సాటా కనెక్టర్స్. ప్లస్ ఇది 4 పిన్ పవర్ కనెక్టర్, 4 పిన్ పవర్ కనెక్టర్. ఇది CPU ఫ్యాన్ కనెక్టర్ 4 పిన్, CPU ఫ్యాన్ కనెక్టర్. ఇది CMOS బ్యాటరీ. దీన్ని సౌత్ బ్రిడ్జ్ అంటారు. CPU ప్రాసెసర్ కింద ఉండేది ఇంకొక IC అనేది ఉంటుంది, అది వచ్చి నార్త్ బ్రిడ్జ్. ఇది ఏంటంటే పైన ఇది అల్యూమినియం అనేది హీట్ సింక్ కోసం యూజ్ చేస్తారు. కింద అనేది IC అనేది ఉంటుంది, దాన్ని సౌత్ బ్రిడ్జ్ అంటారు. దీని కింద ప్రాసెసర్ పక్కన కింద ఉండేది నార్త్ బ్రిడ్జ్ ఉంటుంది, IC అనేది ఒకటి ఉంటుంది. ఇప్పుడు ATX మదర్ బోర్డు కాబట్టి, ఇంతకుముందు ఓల్డ్ వర్షన్లో సపరేట్గా IC అనేది, నార్త్ బ్రిడ్జ్ అనేది సపరేట్గా ఉండేది. ఇప్పుడు అంటే లేటెస్ట్ టెక్నాలజీ ఏంటంటే ప్రాసెసర్ కిందే ICని ఫిట్ చేయడం జరిగింది. ఓకే, పిన్లు చూద్దాం. ఇది ఫ్రంట్ ప్యానెల్. మన పవర్ కనెక్టర్ ప్లస్ పవర్ స్విచ్ని, రీసెట్ స్విచ్ని, హార్డ్ డిస్క్ LED స్విచ్ని ఇక్కడ కనెక్ట్ చేయాలి. ఇక్కడ కింద రాసి ఉంటుంది, F ప్యానెల్ అని రాసి ఉంటుంది. ఓకే, ఇది USB కనెక్టర్స్. 1 2 3 4 ఇచ్చాడు USB కనెక్టర్స్. ఇది వచ్చి ఆడియో కనెక్టర్. ఓకే, ఇది ఆడియో కనెక్టర్. ఇప్పుడు మదర్ బోర్డ్ అనేది చూసాము. ఇది వచ్చి ఫ్యాను, CPU ఫ్యాను. ఇది ఒక మోడల్, వేరే ప్లాస్టిక్ వేరే టైప్ వస్తుంది. ఇదంటే కొంచెం హీట్ సింక్ గట్రా బాగుంటుంది, అందువల్ల ఇది తీసుకున్నాము. ఇది హార్డ్ డిస్క్, 500 GB హార్డ్ డిస్క్ HDD. ఇది SSD హార్డ్ డిస్క్, 128 GB హార్డ్ డిస్క్ SSD హార్డ్ డిస్క్. దీన్ని SSD హార్డ్ డిస్క్ అంటారు, దీన్ని HDD హార్డ్ డిస్క్ అని అంటారు. మామూలు డేటా ప్రాసెసింగ్ అయితే ఫాస్ట్గా రన్ అవ్వాలంటే ఇది కొంచెం స్లోగా ఉంటుంది.
మన ఆపరేటింగ్ సిస్టమ్ హార్డ్ డిస్క్ అనేది కొంచెం స్లోగా ఉంటుంది. ఈ ఎస్ఎస్డి హార్డ్ డిస్క్ అనేది ఏంటంటే కొంచెం ఫాస్ట్గా ఉంటుంది వర్కింగ్ అనేది. ఇది వచ్చి ఎస్ఎంపిఎస్ స్విచ్ మోడ్ పవర్ సప్లై. పవర్ అనేది మదర్బోర్డ్కి పవర్ అనేది దీని నుంచి ఇస్తాం. ఇది వచ్చి 24 పిన్ను. ఇది ATX ఎస్ఎంపిఎస్ పవర్ సప్లై. ఇది 24 పిన్ను. ఇది 24 పిన్ను పవర్ కనెక్టర్ ప్లస్ 4 పిన్ పవర్ కనెక్టర్. ఇది సాటా కేబుల్స్, సాటా పవర్ కనెక్టర్స్. ఓకే, సాటా పవర్ కనెక్టర్స్ 2 ఉన్నాయి. ఇది అడిషనల్గా 2 పోర్ట్లు ఉన్నాయంటే ఇది ఒకవేళ ఈ 2 పోర్ట్స్ అంటే ఏంటంటే 4 పిన్, ఇవి 4 పిన్. అడిషనల్గా మనం చూపిస్తాను క్యాబినెట్కి. అడిషనల్గా మనం ఫ్యాన్ ఫిట్ చేయాలంటే ఇంకో సపరేట్ అటాచ్ కనెక్టర్ అనేది ఉంటుంది. దాన్ని కనెక్ట్ చేసి ఫ్యాన్ అనేది దీని ద్వారా పవర్ అనేది ఇస్తాము. పవర్ కార్డ్ని ఇక్కడ ఫిట్ చేస్తాం. ఓకే, ఇది సాటా కేబుల్, సాటా డేటా కేబుల్. ఇది క్యాబినెట్. ఓకే, నేను అమెజాన్ నుంచి బై చేశాను. మీకు లింక్ కావాలంటే కింద డిస్క్రిప్షన్లో ఇస్తాను. ఇది పవర్ కనెక్టర్, ఇది పవర్ స్విచ్, ఇది రీసెట్ స్విచ్, ఇది USB పోర్ట్స్ 2, ఇది హెడ్ ఫోన్ కనెక్టర్ ప్లస్ మైక్. ఇది ఫ్రంట్ ప్యానల్ ప్లేట్. ఓకే, దీన్ని చూద్దాం ఎలా ఫిట్ చేయాలో స్టెప్ బై స్టెప్ చెప్తాను, జాగ్రత్తగా చూడండి. ఇది USB పోర్టు. ఫ్రంట్ ప్యానల్ USB కనెక్షన్కి మదర్బోర్డ్ అనేది ఇవ్వాలి. ఇది ఆడియో పోర్టు. ఈ ఆడియో కనెక్షన్కి మదర్బోర్డు ఫ్రంట్ ప్యానల్కి. ఇది వచ్చి ఫ్రంట్ ప్యానల్ కేబుల్స్. ఓకే, ఫ్రంట్ ప్యానల్ కేబుల్స్ దీంట్లో చెప్తానండి. ఇది పవర్ స్విచ్ ఎలా ఫిట్ చేయాలో చెప్తాను. పవర్ స్విచ్, రీసెట్ స్విచ్, పవర్ LED, హార్డ్ డిస్క్ LED. ఓకే, మన క్యాబినెట్ తీసుకునేటప్పుడు స్క్రూస్ అనేది వాళ్ళే ఇస్తారు. దీంట్లో 2 రకాల స్క్రూస్ ఉంటాయి, 2 టైప్స్. ఒకటి ఈ చిన్న నాజులు ఉండేది మదర్ బోర్డ్కి, కొంచెం పెద్దదిగా ఉండేది ఎస్ఎంపిఎస్కి ఫిట్ చేయాలి. అది ఎస్ఎంపిఎస్కి మదర్ బోర్డ్కి ఫిట్ చేయకూడదు. మదర్ బోర్డ్కి అనేది పెద్దది ఫిట్ చేస్తే మదర్ బోర్డు పాడవుద్ది. మామూలుగా నేను వీడియో లెంగ్త్ అయిపోతుందని చెప్పేసి నేను ఆల్రెడీ ఈ గోల్డ్ పిన్స్ అనేది ఇస్తాడు మదర్ బోర్డ్కి. ఈ ఫిట్ చేసిన తర్వాత మదర్ బోర్డ్కి అది ఫిట్ చేయాలి. మదర్ బోర్డ్కి ఫ్యాన్ ఫిట్ చేద్దాం. ఫ్యాన్ అనేది ఫిట్ చేసాం. ఈ 4 పిన్ అనేది ఇది CPU ఫ్యాన్కి కనెక్ట్ చేయాలి. ఓకే, CPU ఫ్యాన్ ఫిట్ చేసాం. ఫ్రంట్ ప్యానల్ది ఈ సైడ్ రావాలి. ముందుగా ఈ ఫ్రంట్ ప్యానల్ అనేది మోడ్ అనేది ఫస్ట్గానే ఫిట్ చేసుకుంటే బాగుంటుంది.
ఫ్రంట్ ప్యానల్ని ముందుగానే సెట్ చేసుకుందాం. ఎందుకంటే మళ్ళీ బోర్డు ఫిట్ చేసిన తర్వాత ఈ చిన్ని నాల్స్ అన్నీ ఇరిగిపోతాయి. సో ఫస్ట్ కానీ ఫిట్ చేసుకోండి. ఈ ఫ్రంట్ ప్యానల్ పిన్స్ అనేది 9 ఉంటాయి. ఒక పిన్ అనేది ఉండదు. దాని పక్కనే ఒకటి బాగా గుర్తుపెట్టింది, దాని పక్కన పవర్ స్విచ్ అనేది ఇదిగోండి కనబడుతుందా, పవర్ స్విచ్ అని రాసి ఉంటుంది. పవర్ స్విచ్ దాని ఆపోజిట్ రీసెట్ స్విచ్, దాని పక్కనే హార్డ్ డిస్క్ ఎల్ఈడి, పక్క పవర్ ఎల్ఈడి, ఓకే ఫిట్ చేసాం. ఇది వచ్చి ఆడియో కనెక్టర్, ఇది ఆడియో కనెక్టర్. బాగా నాజులు చూసి ఫిట్ చేయండి, లేకపోతే పిన్స్ అనేవి ఇరిగిపోతాయి. ఓకే కరెక్ట్గా పిన్స్ చూసి ఫిట్ చేయండి. ఇది యూఎస్బి పోర్ట్స్, 4 పోర్ట్స్ ఉన్నాయి, మన ఇష్టం. ఫోర్ ఫిట్ చేసాం. ఇది మదర్ బోర్డ్ పిన్స్, స్క్రూస్, మరి టైట్గా ఫిట్ చేయకండి, లైట్గా ఫిట్ చేయండి. ఓకే మదర్ బోర్డ్ ఫిట్ చేస్తాం. ఓకే సెట్ అయిపోయింది కదా. ఇది చూసుకోవాలి, ఈ ప్లేట్ అనేది కరెక్ట్గా ఫిట్ చేసుకోవాలంటే బాగా ఫిట్టింగ్ అనేది బాగా సెట్ అయిపోద్ది. ఎస్ఎంబిఎస్ ఫిట్ చేద్దాం. ఈ ఎస్ఎంబిఎస్ అనేది డౌన్కి వచ్చేవాలి, ఈ కేబుల్స్ అనేది కిందకి వెళ్ళాలి. కరెక్ట్గా ఫిట్ చేయండి. ఓకే
చాలా ఈజీ, భయపడవలసిన పని ఉండదు. ఇలాగే సెట్గా అంటే కాస్ట్ అనేది ఎక్కువ అవుద్ది. సో మన సొంతంగా మనం ఫిట్ చేసుకుంటే మొబైల్ సిపియు అనేది చాలా కాస్ట్ తక్కువ అయిపోద్ది. ఓకే, సిపియు అనేది ఫిట్ చేస్తాం. ఇది 4 పిన్ కనెక్టర్. ఈ 24 పిన్ ఈ నాజిల్ అనేది అవుట్ సైడ్ రావాలి. చూసుకుంటే ఇక్కడ మదర్ బోర్డ్ కూడా కింద నాజిల్ అనేది లైట్ సైడ్ ఉంటుంది. సో దాన్ని ఫిట్ అవ్వాలి. మదర్ బోర్డుని పట్టుకుని కింద ప్రెస్ చేయండి. ఓకే, ఓకే, ఫిట్ అయింది. 4 పిన్ని కనెక్ట్ చేసాం. ఇది ర్యాము DDR3 ర్యాము, 4GB ర్యాము, DDR3 అన్నమాట. ఓకే, ఈ నాచ్ అనేది బాగా చూసుకుని ఫిట్ చేయాలి. నాచ్ అనేది ఇక్కడ ర్యామ్లో చూసుకుని ఇటు సైడ్ ఉంది కాబట్టి కరెక్ట్గా ఫిట్ చేయాలి. లేకపోతే ర్యామ్ అనేది స్లాట్ అనేది ఇరిగిపోద్ది. అలా ప్రెస్ చేస్తే లాక్ అనేది పడిపోద్ది. ఓకే, ర్యామ్ని ఫిట్ చేస్తాం. ఇది హార్డ్ డిస్క్ని ఫిట్ చేద్దాం. ఇది పవర్ కనెక్టర్, హార్డ్ డిస్క్ పవర్ కనెక్టర్, ఇది డేటా కనెక్టర్. ఓకే, పవర్ కనెక్ట్ చేస్తాం. ఇది డేటా కేబుల్. ఇది డేటా కేబుల్ అనేది కనెక్ట్ చేస్తాం. ఓకే, మదర్ బోర్డ్ అనేది ఫిట్ చేస్తాం. ఇప్పుడు సిపియు అనేది రెడీ అయింది. ఇప్పుడు దీంట్లో ఓఎస్ అనేది ఇన్స్టాల్ చేయాలి. ఓఎస్ అనే సాఫ్ట్వేర్ అనేది ఇన్స్టాల్ చేయాలి. ఎలా ఇన్స్టాల్ చేయాలో, బూటబుల్ పెన్ డ్రైవ్ ఎలా తయారు చేయాలో దీన్ని నెక్స్ట్ వీడియోలో చూద్దాం. ఓకే, ఈ వీడియో మీకు నచ్చినట్లయితే లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేయండి. ప్లీజ్ సపోర్ట్ మీ.